ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭ ހައިކޯޓު ޝަރީއަތު މަޖިލިސް ފެށުނީ. މިގަޑީގަ ކުރިއަށް މިގެންދެވޭ ޝަރީއަތު މަޖިލީހަކީ ސިވިލް ކޯޓުގެ 48/CV-C/2020 ނަންބަރު ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށްޓަކާ ދައުލަތު ފަރާތުން ހުށަހެޅުމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2021/HC-A/212 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ މުޙައްމަދު އިބްރާހީމް، ހެންވޭރު ކުއްޅަވަންމާގެ. މި މައްސަލާގަ މިއަދުވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތް ކޯޓަށް ހާޒިރެއް ނުވޭ. އޭގެ ކުރިން މައްސަލަ ޝެޑިއުލް ކުރެވި، މައްސަލަ އެދުވަހުގެ ވެސް އަޑުއެހުމަށް އެފަރާތުން ހާޒިރުވެފައެއް ނުވޭ. މަގްބޫލު ސަބަބެއް ދައްކާފައެއް ވެސް ނުވޭ. އެހެންކަމުން އެފަރާތް ވަނީ އެދުވަހު ޖޫރިމަނާ ކުރެވިފަ. މިއަދަށް ކޯޓަށް ހާޒިރުވުމަށްޓަކާ ވެސް ޗިޓް ފޮނުވުނު، ޗިޓް ރައްދުވެފަ ވަނީ. އެހެންނަމަވެސް މަގްބޫލު ސަބަބެއް ދައްކަވާފައެއް ނުވޭ، ކޯޓަށް ހާޒިރުވެފައެއް ވެސް ނުވޭ. އެހެންވީމަ، އެފަރާތުގެ ޣައިރު ހާޒިރުގަ މި މައްސަލަ ހިންގިދާނެ، ހިންގުމާ މެދު ދައުލަތުން ދެކޭ އެއްޗެއް ވެސް ބަލާފަ، މި މައްސަލައިގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއަދުގެ ޝަރީއަތު މަޖިލިސް މި ބޭއްވަނީ. މި މައްސަލާގެ ރިޔާސަތުގަ މި އަޅުގަނޑު ހުސެން މަޖީދު، ދެން މި ތިއްބެވީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ޙަސަން ޝަހީދު. ދައުލަތު ފަރާތުން ކުރު ތައާރަފެއް ދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް ތަމްސީލް ކުރަނީ އެޓާނީ ޖެނެރަލް އައްޔަން ކޮށްފައިވާ އަޅުގަނޑު ޒުލޭހާ އިބްރާހީމް އަދި މުޙައްމަދު ޒަޔާން ޢަބްދުﷲ. މި މައްސަލާގަ ދެން އަޅުމެން އިސްތިއުނާފް ކޮށްފަ މިވަނީ މައިގަނޑު ދެ ނުކުތާއެއް. އެހެންމަ އެ ދެ ނުކުތާ ހުށަހަޅާ. އާދެ، އެ ދެ ނުކުތާ ހުށަހަޅާ ފުރުސަތު އަރުވާނެ. ޣައިރު ހާޒިރުގަ މި މައްސަލަ ގެންދިއުމާ ދޭތެރޭގަ ކިހިނެއްތޯ ދައުލަތުން ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، މި ހަމަ ހައިކޯޓް ގަވާއިދުގަ ވާގޮތުގެ މަތިން އެންމެ ރަނގަޅު އަޅުމެންނަށް ވެސް އެގޮތަށް ކުރިއަށް ގެންގޮސް ދެއްވައިފިއްޔާ. ގާނޫނީ އެއްވެސް ހުރަހެއް އެބައޮތްތޯ މި މައްސަލަ ޣައިރު ހާޒިރުގަ ގެންދިއުމުގަ؟ އަޅުމެންނަށް ގަބޫލެއް ނުކުރެވޭ ހުރަހެއް އޮތް ކަމަކަށް. އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. އާދެ، އިސްތިއުނާފް މި މައްސަލާގެ ފުރަތަމަ ކަން ހިނގާ ދިޔަ ގޮތް ހުލާސާ ގޮތެއްގަ ހަމަ ދަންނަވާލާނަން. މި މައްސަލާގަ މި މައްސަލަ އިސްތިއުނާފް ރައްދުވާ މުޙައްމަދު އިބްރާހީމް ހުންނެވީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މެރިން ޕޮލިސް ޑިޕާޓްމަންޓްގެ ޕޮލިސް ޗީފް ސްޓޭޝަން އިންސްޕެކްޓަރގެ މަގާމުގަ. މިގޮތުން ހުއްޓާ 9 ފެބްރުއަރީ 2018ގަ އެފަރާތް ޑިއުޓީއަށް ނުކުންނެވިއިރު މި ތުހުމަތު ކުރެވުނީ މަސްތުގެ ހާލުގަ ހުރި ކަމަށް. އެގޮތަށް ތުހުމަތު ކުރެވިގެން އެފަރާތުގެ މި ކުޑަކަމުދާ ތަކެތި ތަހުލީލު ކުރެވިގެން މި ޕޮޒިޓިވް ވެފަ މިވަނީ ބަނގު އާވިއަށް. ދެން އެ މައްސަލަ ތަހުގީގު ކުރުމަށްފަހު އެފަރާތް 11 ފެބްރުއަރީގަ މި ވަޒީފާއިން ވަކިކުރެވިފަ މިވަނީ. ދެން މި މައްސަލާގަ ސިވިލް ކޯޓަށް ހުށަހެޅުނު މައްސަލައަކީ ވަޒީފާއިން ވަކިކުރީ ގާނޫނާ އެއްގޮތަށް ކަމަށް ކަނޑައަޅާ ދިނުމަށް އެފަރާތުން ހުށަހެޅި މައްސަލައެއް. ދެން ސިވިލް ކޯޓުން ކަނޑައަޅުއްވާފަ މިވަނީ މި މައްސަލާގަ މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް ވެފަވާ ކަމަށް، އެކަމަކު ވެސް އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ވެފަ ނުވާ ކަމަށް، އެއީ އެފަރާތަށް ޗިޓް ހަވާލު ކުރެވިފަ ނުވާތީ. ދެން އެފަރާތަށް އެކަމުގެ ބަދަލެއްގެ ގޮތުގަ މި ނަގާދެއްވާފަ ވަނީ 6 މަސް ދުވަހުގެ މުސާރަޔާ އިނާޔަތްތައް. ދެން އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ މި ދެ ނުކުތާ. ދެންމެ ތި ވިދާޅުވި ޗިޓަކީ އެއީ ވަޒީފާއިން ވަކިކުރިކަމުގެ ޗިޓުތޯ؟ އާދެ. އެ ވަޒީފާއިން ވަކިކުރިކަމުގެ ޗިޓު ހަވާލުކޮށްފަ ނުވުމަކީ އެއީ އިޖުރާއީ އަދުލުވެރިކަން ފުރިހަމަވެފަ ނުވާ ކަމަށް. އާދެ. ދެން އަޅުމެން އިސްތިއުނާފް ކުރާ ފުރަތަމަ ނުކުތާޔަކީ، މި 6 މަސް ދުވަހުގެ މުސާރަޔާ އިނާޔަތްތައް މި ނަގާދެއްވާފަ ވަނީ މިފަދަ މައްސަލަތަކުގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނިންމާފައިވާ އުސޫލުތަކާ އެއްގޮތަށް ނޫން ކަމަށް. އެއީ މިގޮތުން މި ހަވާލާ ދެއްވާފަ ސިވިލް ކޯޓުން މިވަނީ 2019 SCA 27 ނަންބަރު ގަޒިއްޔާ، އަލީ ވަހީދު ކިޔާ ފަރާތެއް ވަޒީފާއިން ވަކިކުރެވުނު މައްސަލައެއް. އެ މައްސަލާގަ ބަދަލު ނަގާ ދިނުމުގަ މި ކަނޑައަޅާފައިވާ މިންގަނޑުތަކަށް ސިވިލް ކޯޓުން ރިއާޔަތް ކުރައްވާފައިވާއިރު، އެ މައްސަލައަކީ މައުޟޫޢީ އަދުލުވެރިކަން ވެސް ގާއިމް ނުވާ މައްސަލައެއް. އެކަމަކު މި މައްސަލަ ތަފާތު މިވަނީ މި މައްސަލާގަ މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް ވެފަ، އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ވެފަ ނުވާ ކަމަށް ކަނޑައެޅި މައްސަލައަކަށް ވާތީ. އެގޮތުން މިހެންވީމަ މި މައްސަލާގަ މި ބައްލަވަން ވާނީ އެފަދަ އެއްވައްތަރު މައްސަލަތަކަށް ކަމަށް. އެގޮތުން ވެއްޖިއްޔާ މި 2014 SCA 27 އަދި 30 ނަންބަރު ގަޒިއްޔާ، އެއީ އިސްމާއިލް މަސްއޫދު ވަޒީފާއިން ވަކިކުރެވުނު މައްސަލަ. އެ މައްސަލާގަ ވެސް އެބަ ބަޔާންކުރޭ މިގޮތަށް މިފަދަ މައްސަލަތަކުގަ ބަދަލު ނަންގަވާ ދެއްވާއިރު، އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ވެފަ އޮތް މިންވަރެއްގެ މައްޗަށް ރިއާޔަތްކޮށް ނަގާދެވޭ ބަދަލަކަށް ވާންޖެހޭނެ ކަމަށް، އަދި އެ ބަދަލު މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް ވެފަ ނުވާ ހާލަތުގަ ނަގާ ބަދަލަށްވުރެ ކުޑަވާންޖެހޭނެ ކަމަށް. އެހެންމަ މި އުސޫލަށް ސިވިލް ކޯޓުން ރިއާޔަތް ކުރައްވާފަ ނުވާތީ، އެ އުސޫލު މި މައްސަލައަށް ތަތްބީޤު ކުރަން ވާނެ ކަމަށް ދައުލަތުން ފާހަގަ މި ކުރަނީ. ދެން ދެވަނަ ކަމަކަށް މި ޝައްމޫން ނަސީރު މައްސަލަ، އެއީ 2019 SCA 17 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގަ ވެސް ފާހަގަކޮށްފަ އެބަވޭ މި އަސާސީ މުސާރަ ނަންގަވާ ދެއްވިފަ މިވަނީ އެވެސް 3 މަސް ދުވަހުގެ މުސާރަ. މިގޮތަށް ނަންގަވާ ދެއްވިއިރުވެސް އެބަ ބަޔާންކުރޭ އެ މައްސަލާގަ މި މައުޟޫޢީ އިޖްރާއީ ޢަދުލުވެރިކަމުގެ އެންމެ އަސާސީ މިންގަނޑު ފުރިހަމަ ނުވާކަމަށް، އެއީ މި ޖަވާބުދާރީވުމުގެ ފުރުސަތު ވެސް ދީފަ ނުވާކަމަށް. އެކަމް އަޅުމެންގެ މައްސަލާގެ އެ މިންވަރު ވެސް ފުރިހަމަވޭ. އެ ހާލަތުގަ ވެސް 3 މަސް ދުވަސް ނަންގަވާ ދެއްވާފަ މި ފާހަގަކުރައްވަނީ 3 މަސް ދުވަހުގެ މުއްދަތަކީ އިޖުރާއީ އިންސާފު ގާއިމްކުރުމުގެ މަސައްކަތް ކުރުމަށް ހޭދަވާނެ ކަމަށް ބެލެވޭ އެކަށީގެންވާ މުއްދަތަކަށް ވާތީއޭ 3 މަސް ދުވަހުގެ އަސާސީ މުސާރަ ނަންގަވާ ދެއްވީ. އަދި އެނޫން މައްސަލައެއް އެއީ 2017 SCA 38 ނަންބަރު ގަޒިއްޔާ، އަޒްހަރު ރަޝާދު ވަޒީފާ ވަކިކުރި މައްސަލަ. އެ މައްސަލާގަ ވެސް ހަމަ މިދެންނެވި ގޮތަށް މި އިޖުރާއީ ޢަދުލުވެރިކަން ހަމައެކަނި ގާއިމް ނުވާ ހާލަތުގަ ބަދަލުގެ މިންވަރު ކުޑަވާނެ ކަމަށް ބަޔާން ކުރުމަށްފަހު، 2 މަސް ދުވަހުގެ އަސާސީ މުސާރަ ނަގާ ދެއްވާފަ މިވަނީ. އެހެން މި އުސޫލުތަކަށް ރިޢާޔަތް ކުރާއިރު މި މައްސަލާގަ ވެސް ބަދަލު އަދި އިޖުރާއީ ޢަދުލުވެރިކަން ގާއިމް ނުވާ ކަމަށް ކަނޑައަޅާ ބަދަލު ނަންގަވާ ދެއްވި ކަމުގަ ވިޔަސް، 6 މަސް ދުވަހުގެ މުސާރަޔާ އިނާޔަތްތައް އެއްކޮށް ނަގާ ދެއްވުމަކީ މިހާރު ޢަމަލު ކުރެވޭ އުސޫލުން އެންމެ ރަނގަޅު ނިންމުމެއް ނޫނޭ. ނަގާ ދެއްވާ ކަމުގަ ވަންޏާވެސް 3 މަސް ދުވަސް ނުވަތަ 2 މަސް ދުވަހުގެ އަސާސީ މުސާރައެއް ނަންގަވާ ދެއްވަން ވާނެ. ދެން އަޅުގަނޑު އިސްތިއުނާފީ ދެވަނަ ނުކުތާ ހުށަހަޅާލާނަން. ދެވަނަ ނުކުތާގަ އަޅުމެން މި ފާހަގަކުރަނީ މި އެފަރާތަށް ޗިޓް ރައްދުވެފަ ނުވާކަމަށް މި ނުވުމާ ގުޅިގެން އެފަރާތަށް މި އިޖުރާއީ ޢަދުލުވެރިކަން ގާއިމްވެފަ ނުވާކަމަށް ކަނޑައެޅުއްވުމުގަ މި ސިވިލް ކޯޓުން ހެކީގެ މި ހެކި ސާބިތުކޮށްދިނުމުގެ ބުރަޔާ އަދި ޝަރީއަތުން ހެކި ވަޒަން ކުރުމުގަ ބުރަދަން ދިނުމުގަ ކަނޑައަޅާފަ އުސޫލުތަކާ އެއްގޮތަށް އަމަލު އެންމެ ރަނގަޅަކަށް ނޫންކަން މި ތަތްބީޤު ކުރައްވާފަ ވަނީ. ދެން އަޅުމެން މި ހަވާލާ ދެނީ 2018 SCA 49 ނަންބަރު ގަޒިއްޔާ، އެއީ ޖާބިރު ޢަބްދުއްރަޙްމާން މައްސަލާގަ މި ހެކި ވަޒަން ކުރުމާ ގުޅޭގޮތުން ކަނޑައަޅާފަ އުސޫލުތައް. އެ އުސޫލުތަކަށް ބަލާއިރު އެބަ އެނގޭ ހައިކޯޓްގަ ވެސް މި ހެކިތަކަށް ރިޢާޔަތްކޮށް އަލުން މި ބެލޭނެ ހާލަތެއްކަން، އެއީ ދަށު ކޯޓުން ނުވަތަ ނެރިފައިވާ ދޭހައަކީ ރަނގަޅު ނޫން ދޭހައެއް ކަމަށް ބެލެވޭ ހާލަތުގަ. އެހެންމަ މި މައްސަލާގަ އަޅުމެން މި ބަޔާން ކުރަނީ މައްސަލާގެ ހަގީގަތުގަ ހަމަ އެފަރާތަށް މި އިޖުރާއީ ޢަދުލުވެރިކަމާ ގުޅޭގޮތުން ބަލާ ކަމުގަ ވަންޏާ މައްސަލަ ވަރަށް އަވަސް މިނެއްގަ ތަހުގީގު ކުރެވި ޖަވާބުދާރީވުމަށް ފުރުސަތު ދީ، ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ހޯދުމަށް ފުރުސަތު ދީ، އަދި ޑިސިޕްލިނަރީ ބޯޑުން ވަޒީފާ ވަކިކުރަން ނިންމާފަ އެ ނިންމުމުގަ ވެސް އެބައިން އެފަރާތުގެ ސޮއެ ކޮށްފަ. ދެން އެފަރާތުން އެ ހާލަތުގަ އެފަރާތަށް ލިބޭ ފުރުސަތެއް އެ ނިންމުން އިސްތިއުނާފު ކުރުމަކީ ޕޮލިސް ބޯޑުގަ. އެކަމް އެފަރާތުން އެ އިޖުރާއަތު ފުރިހަމަ ނުކުރީމަ އެފަރާތަށް ވެސް އެބަ އެނގިގެންދޭ ދެން އެ އިތުރަށް އޮންނާނީ ހަމަ ވަޒީފާ ވަކިކުރުމުގެ ޗިޓުކަން އެފަރާތަށް ލިބޭ. އެހެންމަ ޗިޓް ހަވާލުވުމަކީ ވެސް އެފަރާތުން ވެސް މި އަނެއް ޒިންމާ ނަގައިގެން މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް ކަމަށް. ދެން އަދި މި ޕޮލިސް ސަރވިސްގަ އާންމުކޮށް އަމަލު ކުރެވޭ އުސޫލަކީ އެފަރާތަށް މި ޗިޓު ހަވާލު މި ކުރެނީ ޕޮލިސް ޔުނީފޯމާ އަދި އެނޫންވެސް ޔުނީފޯމާއެކު ހަވާލު ކުރެވިފައިވާ ތަކެތި އަނބުރާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ހަވާލު ކުރުމަށް. އެހެންކަމުން އެފަރާތުން މިތަކެތި ހަވާލު ކުރުމަށް މަސައްކަތްތަކެއް ކުރެވުނު. އޭގެ ތެރެއިން އެއްބައި މި އެފަރާތުން ހަވާލު ވެސް ކުރި ޔުނީފޯމާ ގުޅުން ހުރި ބައެއް ތަކެތި. އެކަމް ހުރިހާ އެއްޗެއް ޕޮލިސް ސަރވިސްއަށް ލިބިފަ ނުވާތީ އެފަރާތަށް ޗިޓް ހަވާލު ކުރެވިފަ ނުވަނީ. ދެން ޗިޓް ހަވާލު ކުރުމަށް އެފަރާތަށް މި ޕޮލިސް ކޯޕްރަލް އަސްލަމް މުހައްމަދު ކިޔާ ފަރާތެއް ވެސް ގުޅުއްވި. ދެން އެފަރާތް އަސްލު އަޅުމެން ޝަފަހީ ހެއްކެއް ގޮތުގަ ހުށަހަޅަން މި ސިވިލް ކޯޓުގަ އެދުނީ. އެކަމަކު ވެސް އެދުވަހު އެފަރާތުން މިދެންނެވި މި އިސްތިއުނާފު ރައްދުވާ ފަރާތް ފޯނު ވަކީލް، މި އިޖުރާއަތު ފުރިހަމަ ނުވާކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅުއްވާފަ ވަނީ ވަޒީފާއިން ވަކިކުރި ޗިޓު ރައްދު ކުރެވިފަ ނުވާތީ. އެކަމުގެ މައްޗަށް އެކަނިތޯ؟ އެކަމާ ދެން މި ސީދާ މި ހުކުމުގަ އޮތްގޮތުން އެހާ ސާފެއް ނޫން އިބާރާތެއް. އެކަމަކު ވެސް މި އެންޑޯސް ކުރި ތާރީހާ ވަކި ކުރި ތާރީހުގަ އޮޅުމެއް އިންނާތީ ވެސް އެކަމަށް ވެސް މި ހަވާލާ ދެއްވާފަ ވޭ. އެކަމަ އެވެސް އަޅުމެން ދަށު ކޯޓުގަ ސާފުކޮށްދިނިން އެއީ އިދާރީ އޮޅުމެއް ކަމަށް، ތާރީހު މި އެއްދުވަސް ފަހަތަށް މި އެންޑޯސް ކުރުން އެ ތާރީހުގެ ކުރިއަށް އައިސް އިން، މިދެންނެވި ވަކިކުރި ތާރީހުގެ ކުރިއަށް އައިސް އިނީ. އެ ދެ ކަމަށް ހަވާލާ ދެވިފަ ވަނީ. ކަމަށް ނިންމުން އޮތްގޮތުން އަޅުމެންނަށް ގަބޫލުކުރެވެނީ އިބާރާތް އޮތްގޮތުން ހަމައެކަނި ސިވިލް ކޯޓުން ބައްލަވާފަ ވަނީ މިދެންނެވި ޗިޓް އެފަރާތާ ރައްދު ކުރެވިފަ ނުވުމޭ. އެހެންމަ އެގޮތަށް އަޅުމެން މި ޕޮލިސް ކޯޕްރަލް އަސްލަމް މުހައްމަދު ހާޒިރުކޮށްދިނުމުން އެހެންމަ ދައުލަތަށް އެ ފާހަގަކުރެވޭ ނުކުތާ ދެ ކަމެއް ތި ފާހަގަކުރެއްވީ މިހާރު. މި ޗިޓާ ގުޅޭ ގޮތުން ފާހަގަކުރެއްވި ކަންތައް، ދެން ފާހަގަކުރެއްވީ މި އެންޑޯސް ކުރި ތާރީހާ ވަކިކުރި ތާރީހާ އޮޅުން އަރާފަވާތީ އެކަން ރަނގަޅުކޮށްދެއްވި ކަމަށް. އެހެންމަ މި ދެ ކަންތައް ކަމުގަ ވަންޏާމު މި ދެ ކަމުގެ މައްޗަށް ދައުލަތުން ދައްކަން ހުރި ވާހަކަތައް ކުރިއަށް ގެންދެވީމަ ރަނގަޅުވާނެ އިނގޭތޯ. އިތުރު ބައިތަކަށް ކޮންމެހެން ދިޔުމުގެ ބޭނުމެއް ނެތް. އެހެންމަ އެކަމާ ގުޅޭގޮތުން އަޅުމެން ދެންނެވީ މި ޝަފަހީ ހެކި ހުށަހަޅަން ވެސް ފުރުސަތު ދެއްވާފަ ނުވުމާ އަދި މި ގަބޫލު ނުވަތަ އެ ހެކި ހުށަހަޅަން ފުރުސަތު ނުދެއްވި ސަބަބު ވެސް ނެތޭ ބަޔާންކުރައްވާފަ. އެއީ ސުޕްރީމް ކޯޓްގެ 2017 SCA 26 ނަންބަރު ގަޒިޔާ ބަލާ ކަމުގަ ވެސް ނަމަވެސް އިނގޭ މިގޮތަށް ހެއްކެއް ހުށަހަޅާ ކަމުގަ ވަންޏާ އެ ބަލާ ނުގަނެވޭ ކަމަށް ކަނޑައަޅާ ހާލަތުގަ ޝަރީއަތް ނިންމި ގޮތުގެ ރިޕޯޓުގަ އެކަން ސާފުކޮށްދޭން ޖެހޭނެކަން. އެހެންމަ އެގޮތަށް ވެސް ބަޔާންކޮށްފަ ނެތީމަ، މީގަ ބަލަން ޖެހޭނީ ދައުލަތުން އެކަށީގެންވާ މަސައްކަތް ކޮށްފަވާ ކަމަށޭ އެ ޗިޓް ރައްދުކުރަން މަސައްކަތް ކުރަން. އެހެންވީމަ، މި ހާލަތުގަ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ކުރެވިފަވާ ކަމަށް ކަނޑައަޅާ ދިނުމަށް ދައުލަތުން އެދެނީ. އެހެންވީމަ މި މައްސަލާގެ މައިގަނޑު ގޮތެއްގަ ދެން މި ތި ވިދާޅުވި އެއްޗެއް އަދި އެއްފަހަރު ވިދާޅުވެދެއްވަބަލަ. ހެކިންނާ ގުޅޭ ގޮތުން. ހެކިވެރިއެއް ގޮތުގަ މި ޕޮލިސް ކޯޕްރަލް އަސްލަމް މުހައްމަދު އަޅުމެން ހުށަހަޅަން ބޭނުންވީ ޗިޓު ހަވާލު ކުރަން ވެގެން މި އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ފޯނު ކުރިކަން ސާބިތުކޮށްދިނުމަށް. ދެން އެކަމް އެ ހެކި މި ހާޒިރު ކުރުމަށް ސިވިލް ކޯޓުން ފުރުސަތެއް ނުދެއްވައި، އެ ހެކި މި ހާޒިރުކޮށްދިނުމަށް ސިވިލް ކޯޓުގަ އެދިފަތޯ ވަނީ؟ އާދެ، ހެކިންގެ ލިސްޓާ އެކު ހުށަހަޅާފަ. ހެކިންގެ ލިސްޓާ އެކު. އާދެ. އެކަމް އެހެންނަމަވެސް ހާޒިރު ނުކުރާ ކަމަށް ތި ވިދާޅުވަނީ. އާދެ. ދެން ރިޕޯޓަކުން ވެސް ސާފެއް ނުވޭ ކީއްވެގެން ކަމެއް. ސަބަބެއް ބަޔާންކޮށްދީފައެއް ނުވޭ. އާދެ. އެހެންވީމަ ދައުލަތުން އެދެނީ މި މައްސަލާގަ މި ބަދަލުގެ ގޮތުގަ ކަނޑައަޅާދީފައިވާ 6 މަސް ދުވަސް އެބައި ބާތިލްކޮށްދިނުމަށާ އަދި މި އިޖުރާއީ އަދުލުވެރިކަމާ ގުޅޭ ގޮތުން ނިންމާފައިވާ ބައި ބާތިލްކޮށްދިނުމަށް. ޝުކުރިއްޔާ. ހަމައެކަނި ވަޒީފާއިން ވަކިކުރުމުގެ ޗިޓު ރައްދުކުރެވިފަ ނުވުމަކީ އެއީ މައުޟޫޢީ، އިޖުރާއީ އަދުލުވެރިކަން ގެއްލިފަވާ ކަމަށް ބަލަން ޖެހޭ ގާނޫނީ ސަބަބެއްތޯ އެއީ؟ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މި މައްސަލާގަ ކަން ހިނގާދިޔަ ގޮތަށް ބަލާއިރު އެކަށީގެންވާ މަސައްކަތް ކުރެވިފަ ވާތީ، އެއީ ހަމަ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމްވީ ކަމަށް މި މައްސަލާގަ ބެލޭނެ. އެކަށީގެންވާވަރަށް މަސައްކަތް ކުރެވުނުކަން ދާ ކޯޓުގަ ސާބިތުކޮށެއް ނުދެވޭ ދެއްތޯ؟ އެއީ ހެކިން ހާޒިރު ނުކުރާތީވެ. އެކަން ސާބިތުކުރުމަށްޓަކާ ހެކި ނޫންތޯ ދައުލަތުން ހުށަހެޅުއްވީ ދެއްތޯ؟ އާދެ. އެހެން އެ ހެކި ދަށު ކޯޓަށް ހާޒިރުކޮށެއް ނުދެއްވާ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެކަން ދައުލަތުން ސާބިތުކޮށެއް ނުދެވުނު އެ ސަބަބާ ހުރެ ހާޒިރުކޮށް ނުދީފަ ނުވާތީވެ. އަޅުގަނޑުގެ ސުވާލަކީ މި ވަޒީފާއިން ވަކިކުރި ކަމުގެ ޗިޓު ދެން ކޮންމެ ސަބަބަކާ ހުރެ ނަމަވެސް އިނގޭތޯ؟ ނޫނީ ގަސްތުގަ ހަވާލު ނުކުރީ. ހަވާލު ނުކުރާ ކަމުގަ ވަންޏާމު އެއީ ކިހާ ވަރެއްގެ އިޖުރާއީ އައިބެއްތޯއޭ؟ އެ އިޖުރާއީ ގޮތުން އައިބެއްތޯއޭ؟ އެއީ އެ އައިބެއް ކަމުގަ ވަންޏާމު އެ އައިބުގެ ގާނޫނީ ނަތީޖާއަކީ ކޮބައިތޯއޭ؟ އޭގެ މާނަޔަކީ އެ މުވައްޒަފު ވަޒީފާއިން ވަކި ކުރިކަން ވެސް އެނގިފަ ނެތުމެއް. އެހެންވެއްޖެ އެއީ ވަރަށް ބޮޑު އައިބެއް. އެކަމަކު ވެސް މި މައްސަލާގަ ފުރަތަމަ ވެސް އެފަރާތަށް މިވަނީ ޑިސިޕްލިނަރީ ބޯޑުގެ ނިންމުމުގަ ވަޒީފާއިން ވަކިކުރަން ނިންމެވިކަން ކަނޑައަޅާ އެފަރާތުގެ ސޮއެ ނަގާފަ އެ ލިޔުން ދަށު ކޯޓަށް ވެސް ހުށަހެޅިފަ އޮންނާނެ. އެހެންވީމަ މި ހާލަތުގަ ތަފާތު އަސްލު މި ފަރާތަށް މި މައްސަލާގެ އިޖުރާއީ އަދުލުވެރިކަމާ ގުޅޭ ޑިސިޕްލިނަރީ ބޯޑުގެ ނިންމުމުގަ ކީކޭތޯ މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ؟ މި މައްސަލަ ތަހުގީގު ކުރުމަށްފަހު އެފަރާތް ވަޒީފާއިން ވަކިކުރުމަށް ނިންމާފަވާ ކަމަށް. އެ ނިންމުމުގެ އެފަރާތުގެ ސޮއި އޮވޭތޯ؟ އާދެ. ދައުލަތުން އިތުރު ވާހަކައެއް އެބައޮތްތޯ ދައްކަން ބޭނުންފުޅު؟ އިތުރު ކަމެއް ނެތް. ޝުކުރިއްޔާ. މި ދައުލަތަށް އަދި ސާފުކޮށްދެއްވަބަލަ. މި ބާވަތުގެ މައްސަލަތަކުގަ ފުލުހުންގެ ޑިސިޕްލިނަރީ ބޯޑުން މި ތަހުގީގުކޮށް ނިމުނީމަ، ފުލުހަކު ވަޒީފާއިން ވަކިކުރުމުގެ އިޖުރާއަތު އޮންނަނީ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ޕޮލިހުންގެ ބޯޑުން ނިންމީމަ، ދެން މި އޮންނަނީ މިނިސްޓަރ ދެއްވާ ޗިޓަކުން މި ވަޒީފާއިން ވަކިކުރުން. ދެން މިނިސްޓަރ ޗިޓު. މި ދަންނަވަނީ މި ބޯޑުން މި ނިންމަނީ ބޯޑަށް މީހަކު ކަނޑައަޅާލެވޭތޯ ފުރަތަމަ ކަމަކަށް އިނގޭތޯ؟ އޭނަ ނޫނީ ބޯޑަށް ދެވެނީ ރެކޮމެންޑޭޝަނެއްތޯ؟ ބޯޑުން މައްސަލަ ތަހުގީގުކޮށް، ވަޒީފާއިން ވަކިކުރުމާ ގުޅޭގޮތުން މި މިނިސްޓަރަށް ލަފައެއް ދެއްވަނީ. އެހެންވެ ބޯޑަކަށް ވައްކެއް ނުކުރެވޭނެތޯ؟ އާދެ. ތިބޭފުޅުން ތިދަނީ ބޯޑު. ދެން ވަކިކުރުމާ ހަމަޔަށް މިދަނީ، ބޯޑުގެ ނިންމުން މިނިސްޓަރާ ހަމަޔަށް ދަނީ، ކޮމިޝަނާގެ ވެސް ދައުރެއް އޮވޭތޯ؟ ކޮމިޝަނާ މި އެންޑޯސް ކުރެއްވީމަ މި އޭގެ ފަހުން ވަޒީރާ ހަމަޔަށް ދަނީ. އާދެ. އެހެން އޭނަ ވަޒީފާއިން ވަކިވާނީ ކޮން ދުވަހަކު؟ ވަކިވާނީ ޗިޓުގަ ބަޔާންކުރާ ތާރީހުގަ. ކީކޭތޯ؟ ޗިޓުގަ ވަޒީފާއިން ވަކިވި ކަމަށް ބަޔާންކުރާ ތާރީހުގަ ވަޒީފާއިން ވަކިވާނީ. ޗިޓުގަ ބަޔާންކުރާ ތާރީހެއް ނޫންތޯ؟ މިހާރު މި މިހާރު މި މައްސަލާގަ އަޅުގަނޑު މި ސުވާލު މި ކުރާ ސަބަބަކީ، މި ހާދިސާ މި ހިނގަނީ ފެބްރުއަރީ މަހުގެ، 2018 ވަނަ އަހަރު ފެބްރުއަރީ 9 ވަނަ ދުވަހު ދެއްތޯ؟ ބޯޑަށް މައްސަލަ މި ހުށަހަޅަނީ ހަމަ އެ ދުވަހު. ދެން ބޯޑުގެ ނިންމުން ކަމަށް ދެން އަތުން ލިޔެފައި އެބަ އޮވޭ، އޭގަ މި އޮންނަނީ 11 ފެބްރުއަރީ ކަމަށް. ރަނގަޅަށްތޯ މި ދެންނެވެނީ؟ އެހެންނޫންތޯ؟ އެ ހިސާބަކުން އަދި އޭނަ ވަޒީފާއިން ވައްކެއް ނުވާނުތޯ؟ ލަފައެއް ނޫންތޯ ދޭނީ؟ ދެން މި އޮންނަނީ ވަޒީރާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ކޮމިޝަނަރ އެންޑޯސް ކުރައްވަން ޖެހޭނުތޯ؟ ކޮމިޝަނަރ އެންޑޯސް ނުކުރައްވަނީސް ވަޒީރަށް އެ ވަކިކުރެވޭނެތޯ؟ މި ޕްރޮސީޖާ އޮންނަނީ މި ކޮމިޝަނަރ ކުރެވިދާނެހޭ ނުވަތަ ނޫން ހެއްޔޭ؟ މި ސީދާ އެގޮތަށް ވަކި ގޮތަކަށް ދަންނަވާކަށް ނޭނގެ. އެކަމު ޕްރޮސީޖާ އޮންނަ ގޮތުން ދައުލަތުން މި މައްސަލާގަ މި ވަޑައިގަންނަވާއިރު މި ޕްރޮސީޖާ އެންމެ ކުޑަމިނުން އެނގި ވަޑައިގަންނަވާނެ ދެއްތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ، މިހާރު ތިބޭފުޅުން ތި ވިދާޅުވަނީ މީހަކު ވަޒީފާއިން ވަކިކޮށްގެން މި އުޅެނީ. އެހެން އިޖުރާއަތާ އެއްގޮތަށްތޯ ނޫންތޯ އެންމެ ކުޑަމިނުން ތިބޭފުޅުން ކަށަވަރުވާން ވާނެ އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ ތިބޭފުޅުން ވެސް އެއްބަސް، ބޯޑަކަށް ކަނޑައެއް ނުލެވޭ، ބޯޑަށް ރެކޮމެންޑޭޝަނެއް ދެވެނީ. ބޯޑުން ނިމުނީމަ ކޮމިޝަނަރުގެ އެންޑޯސްމަންޓެއް އެބަ އޮންނަން ޖެހޭ. އެއަށްފަހުގަ ވަޒީރު މި ވަކިކުރައްވަނީ ޗިޓަކު. އެހެންނޫންތޯ؟ އެހެން އެ ދޭތެރެ މެދަށް މިއަންނަ މަރުހަލާ، ކޮމިޝަނާގެ މަރުހަލާ، އެ ނެތިއްޔާ ކިހިނެއްހޭ ވާނީ؟ އޭރުން އެ ޕްރޮސީޖާ އެންމެ ފުރިހަމަ ނުވި ކަމަށް ވާނީ. ހަމަ ރަނގަޅުވާނެ ކަމަށް. އެހެން ވެއްޖެ އޭގެ މާނައަކީ ބޯޑުގެ ނިންމުން ޑައިރެކްޓްލީ ވަޒީރާ ހަމަޔަށް ދާނީ. ވަރަށް ސާބިތުކަމާއެކު ވިދާޅުވަންވާނެ އިނގޭތޯ ވިދާޅުވާ އެއްޗެއް. އަޅުގަނޑު މި ދެންނެވީ އެ ޕްރޮސީޖާ ފުރިހަމަ ނުވި ކަމަށޭ ވާނީ. އެކަމަކުވެސް ވަޒީރުގެ ނިންމުން އެގޮތަށް ފޮނުވޭނެ ހެއްޔޭ؟ ކޮމިޝަން އެންޑޯސް ނުކުރައްވަނީސް ބޯޑު ނިންމާ ނިންމުން ޑައިރެކްޓްލީ ހަމަ މި ވަޒީރާ ހަމަޔަށް ފޮނުވޭނެތޯ؟ އެގޮތަށްތޯ؟ އެގޮތަކަށް އަސްލު ނުއެއް ފޮނުވޭނެ. ނުފޮނުވޭނެ. މިހާރު މި ވާގޮތަކީ ވަޒީރު މި ޗިޓުގަ ސޮއިކުރައްވާފަ އޮންނަނީ ކޮންދުވަހަކު؟ ޗިޓުގަ، ޗިޓުގަ. 20 ފެބްރުއަރީ 2018ގަ. އާދެ، 20 ފެބްރުއަރީ. 20 ފެބްރުއަރީ 2018ގަ ވަޒީރު ސޮއިކުރައްވަނީ. އެންޑޯސް ކޮށްފަ މިއިނީ 21 ފެބްރުއަރީގަ. ތި އަޅުގަނޑުވެސް މި ދަންނަވާ ވާހަކައަކީ. އެހެންވީމަ އެ އިސްފަސްވެފަ ހެއްޔޭ؟ ގައިމުވެސް މި ތަރުތީބުގެ ބޯޅަ ބަލާ ބެލުމަށް މައްސަލައެއް. އާދެ، އަޅުމެންނަށް ވެސް އެކަން ފާހަގަ ކުރެވިގެން އަޅުމެން ޕޮލިސް ސަރވިސްއަށް މައުލޫމާތު ސާފުކުރުމުން ވިދާޅުވީ މި އެންޑޯސް ކުރި ތާރީހު 21 ފެބްރުއަރީ ޖެހިފަ ވަނީ ލިޔުމުގެ ކުށަކުން ކަމަށް. އެގޮތަށް އަޅުމެންނަށް މައުލޫމާތު ދެއްވާފަ ވަނީ. ދެން އޮތް ސުވާލަކީ، ޕޮލިސް އެ ބޯޑު، ޑިސިޕްލިނަރީ ބޯޑުން ވަކިކުރުމަށް ލަފާދޭ ތާރީހު އެއީ ވަކިކުރި ތާރީހަށް ކިހިނެއްތޯ ވަނީ؟ މިހާރު ޗިޓު މިއޮތީ 20ގަ ހަދާފަ، 20ގަ ފޮނުވާފަ. އެހެންވީމަ އޭނަ ވަކި މި ކުރަނީ އެކަމަކު 11ގަ. އޭތި ކަނޑައެޅީ ކިހިނެއް؟ ވަކިކުރުމަށް ނިންމި ތާރީހު ދެން ހަމަ މިނިސްޓަރ ވެސް އެ ވަކި ކުރާކަށް ނުނިންމޭނުތޯ؟ ލަފައެއް ނޫންތޯ އަރުވަނީ؟ އާދެ، އާދެ. ބޯޑުން ކުރަންޖެހޭ ކަމަކީ އެ ބަލާފަ އެ ކުރި ކުށާ އެ ހާލަތަށް ބަލާފަ އެ ގަވާއިދުގައި އޮންނަ އުސޫލެއްގެ ތެރެއިން ވަކިކުރަން ފެންނަންޏާ ފެންނަ ކަމަށް ލަފާ އަރުވުންތޯ؟ އެކަމަށް ވައްކެއް ނުކުރޭ ނޫންތޯ؟ ބޯޑުގެ ބާރެއް ނޫނެއް ނޫންތޯ އެއީކީ؟ އާދެ. އެހެންވީމަ އެ ހާލަތުގަ އޭނަ ވަޒީފާ ވަކިކުރެވޭނެތޯ އެ ދުވަހުން ފެށިގެން؟ އެ ލަފާ ދިނީމަ ޗިޓު ހަދާފަ އޭނަ ވަޒީފާ ވަކިކުރާ ދުވަހެއް ނޫންތޯ އެ ދުވަހަކީ؟ އާދެ. ކިހިނެއް ގަވާއިދުގެ އެ ހަތްވަނަ ބާބުގަތޯ އެ ވާހަކަ އޮންނަނީ ބަޔާންކޮށްފަ؟ ކީކޭ އެ އޮންނަނީ؟ މީ އެކަމެއް އެބަ ރަނގަޅަށް ކްލިއަރވާން ޖެހޭ އިނގޭތޯ؟ ގަވާއިދުގަ 18 ވަނަ މާއްދާގަ ކާފުގަ މި ބަޔާންކުރަނީ މުވައްޒަފު ކުރާ ޑިސިޕްލިނަރީ ނުވަތަ އިދާރީ ކުށަކާ ގުޅިގެން އަދަބެއް ދިނުމަށް ޑިސިޕްލިނަރީ ބޯޑުން ނިންމައިފިނަމަ، އެއީ ވަޒީފާ ވަކިކުރުމުގެ ސުރުހީގެ ދަށުން ބަޔާންކުރަނީ. އެކަން އެމީހަކަށް ލިޔުމުން އަންގަންވާނެ ކަމަށް. ލިޔުން އަންގާފަތޯ ވީ؟ އަޅުގަނޑަށް އެ ދެންމެ ދައުލަތުން އެ ވިދާޅުވި އެ އަޅުގަނޑަށް ސާފެއް ނުވޭ އޭރުގަ އަދި އިނގޭތޯ. ވިދާޅުވި މި ރައްދުވާ ފަރާތުން ސޮއިކޮށްފަ އޮންނާނެ. އަސްލު ކޮންތަނެއްގަ ސޮއިކޮށްފަ ވާހަކަ ވިދާޅުވީ ދައުލަތުން ދެންމެ ވާހަކަ ދެއްކެވިއިރުގަ. ބޯޑު ނިންމުމުގަ އޮންނަ އެކަހަލަ މާނައެއް ދޭހަވާ ގޮތަށް ވިދާޅުވީ. އާދެ، އެއީ އަޅުމެން ދަށު ކޯޓަށް ހުށައެޅި އެގްޒިބިޓް 6 ޑިސިޕްލިނަރީ ބޯޑުން މައްސަލަ ނިމުނު ގޮތުގެ ލިޔުން. އެ ލިޔުމުގެ ތިރީގަ ލިޔުމާ ހަވާލުވި ފަރާތް ކަމުގަ އެފަރާތް ސޮއިކޮށްފަ ވަނީ 11 ފެބްރުއަރީ 2018ގަ. މައްސަލަ ނިމުނު ގޮތުގެ ލިޔުން. އަޅުގަނޑަށް މިވަގުތު ފެންނަން މިއޮތީ ބޯޑުގެ ނިންމުން. ދެންމެ ތި އިޝާރާތް ކުރެއްވި އެގްޒިބިޓް 6. އޭގެ މި ހަވާލުވި ފަރާތެއް ގޮތުގަ ސޮއި ކުރައްވާފަ ވަނީ މި އެބޭފުޅާ ކަމަށް ތި ވިދާޅުވަނީ. މުހައްމަދު އިބްރާހިމް ކަމަށް ތި ވިދާޅުވަނީ. ދެއްތޯ؟ އާދެ، މީގަ އެބަ ލިބެން ދެވޭ ފަރާތް ނަމުގެ ގޮތުގައި ވެސް އެފަރާތުގެ ނަން ޖައްސަވާފަ. މިއާ ދޭތެރޭގަ އެފަރާތުން ދަށު ކޯޓުގަ އިންކާރު ކުރެއްވިތޯ؟ އިންކާރު ކޮށްފައެއް ނުވޭ. ނުކުރައްވާ ދެއްތޯ؟ މި ލިޔުމާ މެދު އިންކާރެއް ނުކުރެއްވޭ ތި ވިދާޅުވީ. އަސްލު އެހެން މި ދެންނެވީ އޭގަ ނަން ޖަހާފަ ނެތީ އިނގޭތޯ ހަވާލުވި ފަރާތެއް. އެކަމަ އެ މަތީގަ އޮތީ ލިޔުން ދެވޭ ފަރާތް އެ ދޫކުރާފަ. އެކަމަ ހަވާލުވި ފަރާތު ގޮތުގަ އޮތީ އޭނަކަން އަޅުގަނޑަށް މި ލިޔުމުން ފެންނަން ނެތީމަ އެހެންވެގެން އަސްލުގަ އެ ސުވާލު. އެކަމަ އޭނަ އިންކާރު ނުކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑު ސުވާލެއް ނެތް. އަޅުގަނޑު ވެސް މި ކުޑަ ދެތިން ކަމެއް ސާފުކޮށްލަން ބޭނުންވޭ. މި ފުރަތަމަ ކަމަކަށް މި ފާހަގަކުރެއްވީ މި ހެކި ހުށަހެޅުމަށް ފުރުސަތު ދަށު ކޯޓަކުން ނުދެއްވާ ކަމަށް. އެ ކީއްވެތޯ އެހެން ވިދާޅުވީ؟ އަޅުމެން ހެކިންގެ ލިސްޓުގަ މި ފަރާތުގެ ނަން ބަޔާން ކުރެއްވި. މި ދެންނެވި އަޙްމަދު އަސްލަމްގެ ނަން. އެކަމަކުވެސް ދެން އެ އިތުރަށް ހެކިން ހާޒިރު ކުރުމަށް އަޑުއެހުމެއް ބޭއްވުމަކާ ނުލާ މައްސަލައިގެ ހުކުމް ކުރެވިފަ ވަނީ. އެއްވެސް ވަރަކަށް މި އެ ހެކިން ހާޒިރު މި ނުކުރަން ނިންމި ސަބަބު މި ރިޕޯޓުގަ ނެތް ކަމުގަ ވިނަމަވެސް އެއްވެސް ވަރަކަށް ޝަރީއަތު މަޖިލީހުގަ އެ ވާހަކަ ދެކެވިފަ ނުވޭތޯ؟ ނުވޭ. ދެން ފާހަގަކުރެއްވި މިހާރު އެ ފަރާތުން ތި ވިދާޅުވާ ނިންމުމުގަ ދެއްތޯ ސޮއި ކުރައްވާފަ ވާކަމަށް. އެ ހިސާބުން ފެށިގެން ވަޒީފާއިން ވަކިކުރިކަން އަދި ޗިޓު ރައްދު ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް އެ ފަރާތަށް އިނގޭނެ ކަމަށޭ ދައުލަތުން ދެކެނީ. މިހާރު އެ ނިންމުމުގަ ސޮއި ކުރުމަށް ފަހުގަ އަދި އިތުރު ޕްރޮސީޖާތަކެއް، އިޖުރާއަތްތަކެއް އެބަ ހުރި ދެއްތޯ ފާހަގަކުރަން ޖެހޭ. އެއްވެސް ހާލަތެއް ވުޖޫދު ވެދާނެތޯ މިސާލަކަށް އެ ނިންމުން ބަދަލު ވެދާނެ؟ މިހާރު އެންޑޯސް ކުރަން ވެސް އެބަ ޖެހޭ ދެއްތޯ ކޮމިޝަނަށް. ކުރީމަ އަދި މިނިސްޓަރ ވަކިކުރައްވާ ގޮތަށް ވިދާޅުވޭ. އެހެންވީމަ އެންޑޯސް ނުކުރައްވައިފިއްޔާ އެ ހާލަތު ބަދަލު ވެސް ވެދާނެ ނޫންތޯ؟ އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ އޭގެ އެއްވެސް ހާލަތެއް އެބައޮތްތޯ އެކަން އެގޮތަށް ހިނގާދާނެ ފުރުސަތު އިހްތިމާލެއް؟ އެފަދަ ފުރުސަތެއް ވެސް އޮވެދާނެ. އެހެންކަމުގަ ވަންޏާ އެފަރާތަށް އަނެއްކާ އެ ލިޔުން ވެސް ކޮމިއުނިކޭޓް ކުރެވޭނެ. މިސާލަކަށް ވަޒީފާ ވަކި ނުކުރުމަށް ނިންމާ ހާލަތުގަ. ދެން މިހާރު މި ލިޔުން ހަވާލު ކުރުމަށްޓަކާ ޗިޓު މި ދެންނެވީ އިނގޭތޯ؟ ޗިޓު ހަވާލު ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތަކީ ހަމައެކަނި ފޯނު ކޯލަކުން އަނެއް ފަރާތުން ގުޅި ގުޅުންތޯ؟ އާދެ، އެފަރާތުން އެއްދުވަހު ހާޒިރު ވެފަ ފުރަތަމަ ބައިތަކެތި ހަވާލުކޮށްފަ ވަނީ. އެކަމް ނޫން، އެ ނޫން. ޗިޓު، ވަޒީފާ ވަކިކުރި ޗިޓު ހަވާލު ކުރުން އިނގޭތޯ؟ އެއީތާ މިހާރު މިކޮޅުން އޮތް ޒިންމާއަކީ. ފުރަތަމަ ޗިޓު ހަވާލު ކުރުން ދެއްތޯ؟ އެހެންވީމަ އެ ޗިޓު ހަވާލު ކުރުމަށްޓަކާ އަޅުގަނޑު މި ދެންނެވީ ހަމައެކަނި ފޯނު ކޯލަކުން ގުޅުން އެކަނިހޭ މި އޮތީ؟ އާދެ، ލިޔުމަކުން ނެތް މި ޗިޓާ ހަވާލުވާން އަންގާފައެއް. ހަމައެކަނި ފޯނު ކޯލުން ގުޅާފަ. އެއްވެސް ވަރަކަށް އެކަން ލޮގް ކުރެވިފަ ވާނެތޯ؟ ލޮގް ކުރެވިފަ ނެތީމަ އަސްލު އަޅުމެން މި ހެއްކެއް ހުށަހަޅަން ބޭނުންވީ. އެކަމަކުވެސް މި ދެންނެވި ތަކެތި ހަވާލުކުރި ދުވަހުގެ އެނގޭ ލިޔުން އަޅުމެން ހުށަހަޅާފަ އޮންނާނެ. އަދި ސާފެއް ނުވޭ ދެން ފަހުން ވިދާޅުވި އެއްޗެއް. އަޅުމެން ދެންނެވީ އެފަރާތުން އެއްދުވަހު ހާޒިރުވިޔޭ ބައިތަކެތި ހަވާލުކުރަން. އެ ދުވަހުގެ ލޮގް އެނގެން ހުރީމަ އެ ލިޔުން އަޅުމެން ދަށު ކޯޓަށް ހުށަހެޅީމަ. އެއީ ތި ވިދާޅުވި ފޯނު ކޯލަށް އެފަރާތުން ޖަވާބު ދެއްވިތޯ؟ ނޫން، ނޫން. އެއީ އޭގެ ފަހުން. ފުރަތަމަ އެފަރާތް ހާޒިރު. ކޮން ސަބަބަކާ ހުރެތޯ އެ ތަކެތި ހަވާލުކުރަން ވަޑައިގެންނެވީ؟ އެއީ ހަމަ އެފަރާތުން އަމިއްލައަށް ވަޑައިގެންނެވީ. އާދެ، މަ ރަނގަޅު. ދައުލަތު ފުރުސަތު ޚުލާސާ ކޮށްލަން އިނގޭތޯ. އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލައިގެ ޚުލާސާ ގޮތެއްގަ ހަމަ ދައުލަތުން ދަންނަވަން ބޭނުންވަނީ، މި މައްސަލައިގަ އަޅުމެން އިސްތިއުނާފް ކޮށްފަ މިވާ ދެ ނުކުތާ އެއީ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ނުވާކަމަށް ކަނޑައެޅޭ ހާލަތުގަ ބަދަލު ނަންގަވާ ދިނުމުގަ ސިވިލް ކޯޓުން މި ރިއާޔަތް ކުރައްވާފަ ވަނީ މިފަދަ އެއް ހާލަތެއްގަ ނިންމާފަވާ މައްސަލައެއް ނޫނޭ، ނަމަވެސް ތަފާތު މައްސަލައެކޭ މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް އަނެއް ވެފަ ނުވާ މައްސަލައެއްގެ އުސޫލުތަކެއް މި މައްސަލައަށް ތަތްބީޤުކޮށްފަ ވަނީކަން. މި މައްސަލައަކީ މައުޟޫޢީ އެދުވެރިކަން ގާއިމް ވެފަވާ މައްސަލައަކަށް ވާތީ، ހަމައެކަނި އިޖުރާއީ އެދުވެރިކަން ގާއިމް ނުވާ ހާލަތުގަ ބަދަލުގެ މިންވަރު ކުޑަވާނެ ކަމަށް ސުޕްރީމް ކޯޓުގެ ނިންމުންތަކުން އެނގޭތީ، އެ ނިންމުންތަކާ އެއްގޮތަށޭ މި މައްސަލައިގަ ވެސް ބަދަލުގެ އަދަދު ކަނޑައަޅަން ވާނީ. އެހެންވީމަ އެ ނިންމުން ސިވިލް ކޯޓުގެ ނިންމުން ރަނގަޅު ނޫން ކަމަށް. ދެން ހަމަ ހެކި ވަޒަން ކުރުމުގަ ވެސް މި ދެންނެވި ޝަފަހީ ހެއްކަށް ފުރުސަތު ދެވިފަ ނެތުމަކީ ވެސް ހެކި ވަޒަން ކުރުމުގަ މި ސިވިލް ކޯޓުން އަމަލު ކުރަން ޖެހޭ އުސޫލާ އެއްގޮތަށް ނިންމާފަ ނިންމުމެއް ނޫނޭ. އެހެންވީމަ އެ ދެކަމަށް ރިއާޔަތްކޮށް ހުކުމުގެ އެ ދެބައި ބާތިލް ކޮށްދިނުމަށް ދައުލަތުން އެދެނީ. މި މައްސަލަ ނިންމުމަށްޓަކާ ދިރާސާ ކުރަމުން ދާއިރުގަ އިތުރު ކަމެއް ސާފުކުރަން ނެތްކަމުގަ ވަންޏާމު ދެން އޮންނާނީ މި މައްސަލަ ނިންމުމަށްޓަކާ ބާއްވާ ޝަރީއަތު މަޖިލިސް. މި މައްސަލަ މިއަދުގެ ޝަރީއަތު މަޖިލިސް މި ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.